경남 창원에 있는 유성 캠핑카입니다. 트럭 캠퍼 골조 작업이 진행되고 있습니다. 쉐보레 콜로라도 팝업 캠퍼 외장과 트럭 캠퍼 하이탑 외장 작업이 진행되고 있습니다. 캠퍼 내부 작업도 진행되고 있습니다. 콜로라도 캠퍼 외벽 작업과 벙커베드 바닥 난방 작업입니다. 트럭 캠퍼 하이탑 벙커베드 난방 라인 작업입니다. 가구 제작 공정입니다. 트럭 캠퍼 튜닝을 위해 대기 중인 차량입니다. 싱글캡 모델입니다. 3인 탑승 최대 6인 취침이 가능한 모델입니다. 골조 작업부터 조라 작업까지 모든 공정을 유성 캠핑카 자체에서 진행하고 있습니다. 계속 업로드 하도록 하겠습니다.